สวัสดีครับ ป้อแม่ปี้น้องตี้ติดต๋ามตางยูทูบ แอ่วฟินแชนแนล ติ๊กต็อก ชินล่องน่าน และเพจเฟซบุ๊ก ชินล่องน่านนะครับ วันนี้ปะกั๋นยามเจ๊ายามงายนะครับ ต๋อนดึกๆ ต๋อนใก้แจ้ง ตี๋ 3 ตี๋ 4 อากาศหนาวเย็นมานักละนะครับเนาะ นะครับ วันนี้เกือบ 9 โมงละ อากาศเริ่มอุ่นนะ บ่ค่อยอุ่นเต้าใดละ ฮ้อนละนะครับ ย้ายตี้ถ่ายคลิปมาสามตี้ละนะครับ เนื่องจากว่าแดดส่องหน้านะครับ อ่ะ มาถ่ายกั๋นอยู่ตี้หิมสระบัวนี่ก็แล้วกั๋นนะครับ มุมนึ่งของประเทศไทยครับ เจิญฟังซอเนาะ วันนั้นซอปุดซอขาดละไว้นะครับ ในคลิปซอจ้างซอสมัครเล่นนะครับเนาะ วันนี้ก็บ่ฮู้จะว่าหยังเหมือนกั๋นนะ เดี๋ยวค่อยว่าไปเนาะ นะครับ ถ้ามันผิดมันพลาดก็จ้างมันเต๊อะนะครับ มันผิดก็คือมันผิดอะเนาะ นะครับ เจิญฟังซอครับ นกยางปอน มันจ้างมาจับกอนกิ่งแลง น้องแก้ว ยามเมื่อต๋าวันแลง มันจ้างมาแสวง จับกอนกิ่งไม้ เมื่อต๋าวันงายก็หากิ๋นเลี้ยงไส้ บ่ว่าลูกไม้ ผาลา บ่ว่าปวกมดว่ากุ้งนิวปูปลา ค่ำแล้วก็มาจับอยู่กอนกิ่งไม้ จะยอยื่นยกว่าเคารพต่อกอน เอาสองมือซ้อนกราบนบก้มเกล้า ปิต๋ามารดาผู้บังเกิดเกล้า ตังอาจ๋ารย์เจ้าสั่งสอนแนะนำ ยอมือ 10 นิ้วมนออจื้อจ๋ำ ครูศีลครูธรรมสั่งสอนผู้ข้า มีวิชาปั๋ญญาว่าไหลมาหลังเต้า ยอมือ 10 นิ้วก่ายคิ้วยอสาน ตังดวงวิญญาณอาจ๋ารย์เก๊าเงา บ่ว่าครูป๋ายครูต๋ายครูเก๊า หื้อหลั่งไหลเข้าสู่ติพพามนต์ กั๋นอยู่จั๊นฟ้าหื้อหยาดมาเหมือนฝน จิ่งได้มาดลว่าจิตใจ๋ม่อนค่า มีวิชาปั๋ญญาหนอเจ้าตางไทย ยกมือ 10 นิ้วก่ายคิ้วเกสี แม่นางธรณีคุณนาคน้ำต่ำใต้ จะยอหาถาฝ่ามือคืนไหว้ หื้อเป๋นดอกไม้ธูปเตียนมาลา ยอมือ 10 นิ้วก่ายคิ้วเกศา เตวบุตรว่าดาอินทร์พรหมจันทร์แก้ว จะหัดปากแหลวเหมือนนกแซวหางว่อง จะยกมือไหว้ปี้น้องวงศ์วาน สะหลีคิงปันก็มาจ๋ามาทอง ปี้น้องรับชมหนอนายปี้น้อง สนั่นลั่นก้องเสียงจ้อยซอใหญ่ จ่างจ้อยจ่างซอ เสียงบ่ค่อยปอใส มาสานซอใยศิลปะปื๊นบ้าน เอ็นดูสงสารจ่างซอจ่างจ้อย เวลาซอเล่นบ่ได้นี่นา กำอู้กำจ๋ามันตึงไหลล่องล่อง ก๋านอัดคลิปถ่ายตั้งกล้องปี้น้อง มันบ่ไหลบ่ล่อง มันขัดข้องกำลม สวัสดีครับละแม่สร้อยคอหงส์ โอเค ตกลงเครื่องบินขึ้นว่าอั้น ลำดับลำพันหื้อได้ฟังเจ้าเจ้า กำใดก็แล้วตี้กาดแก้วหลงลำ อย่าถือเป๋นกำว่าโกธาแสบไหม้ กิริยาวาจ๋าจ่างซอน้องไท้ หากมันใจ๋บ่ได้ว่าผิดศีลผิดธรรม เพราะเฮาบ่ฮู้ว่าธรรมเนียมภาษา เมื่อนึ่งหลับต๋ามางมหาปากถ้ำ งมงมสวามสวามตึงบ่เนาจ้าฮู้ ว่าผ่านไปแล้วยามฤดูฝน ว่าแสงเดือนมนอย่าไล่จ๋นเดือนบาง อิดไหนจะปงว่าฮ้อนไหนจะยัง ตึงบ่ฟ้าวบ่ฟ้างมาปะกั๋นในงาน จะมัดขาจิบมาแล่นติดขาจ๋ำ สีสายกับน้ำมันอย่าเข้ากั๋นจ๋นไหม้ สระอิ สระไอนั่นของไทยล่อนลอน ป้อแม่ปี้น้องปากั๋นนาฟัง อย่าไปบิ่นหลังต๋ามใส่จ่างซอสมัครเล่น มาปะใส่กั๋นบ่ได้หลีกได้เว้น จ่างซอสมัครเล่นได้มาสานเพลงซอ พยาธิขี้ไข้มันอย่าหื้อหาหมอ แมวพ้อยหางงอมารอกิ๋นป่ายาง จ่างซออินสานว่าเจียงกางแต๊แต๊ สวัสดีครับป้อแม่ปี้น้อง ดีดไปยั้งไปดีกว่าเนาะ นะ บ่ตันหยัง ตะวันเริ่มส่องตั้งหน้ามาแหมแล้วนะครับ ป๊นฤดูฝนไปละ เข้าสู่ฤดูหนาว เดี๋ยวนี้ก็เป๋นช่วงหน้ากฐินนะครับเนาะ หน้ากฐินก็ 1 เดือนเต้าอั้นหลังออกพรรษา ปี๋ไหนมีได้ครั้งเดียวนะครับเนาะ วัดไหนฮับได้เตื้อเดียวนะครับ บางวัดก็เป๋นกฐินตกค้างนะครับเนาะ เนื่องจากบ่มีเจ้าภาพนะครับเนาะ กฐินเป๋นเรื่องของพระนะครับ ส่วนยอดเป๋นปัจจัยนอกนะครับ ก็ แต่บ่าเดี่ยวก็เนาะ ต๋ามนั้นนะครับเนาะ ก็ต้องอาศัยยอดตวยนะครับ มาเถิงฮอดแล้วยามฤดูหนาว ฟังเปิบฟังเป๋าจะบอกหื้อ จ่างซอสานอินปี้อ้ายก็มาจ๋าอันไทยได้ฟัง ป้อแม่ปี้น้องอย่าไปบิ่นหลังต๋าม ก้อยดักดาฟังเหียสักเล็กสักน้อย จะไปเต็งดังหอยละป้อเมียเลี้ยงไว้ เดือน 11 เดือนยี่เดือนเกียง จะไขสำเนียงเปิ้นเก็บเกี่ยวเข้า เกี่ยวเข้ามัดเข้าไปยังฟาดเข้า สมัยเป๋นลาบะเก่าบัวร่ำบัวราน สมัยบ่าเดี่ยวมันตึงตันใจ๋ บ่าเดี่ยวหนอนาว่าใจ๊รถดูดเข้า มันตึงตันใจ๋เฮาหนอเจ้าปี้น้อง สมัยบ่าเดี่ยวเขาก็ใจ๊รถไถ นานอกนาในเปิ้นใจ๊รถเกี่ยวเข้า เก็บผลผลิตใจ๊รถดูดเข้า บ่เหมือนสมัยบ่าเก่าเยียะไฮ่ไถนา สมัยบ่าก่อนเอามื้อเอาวัน สาลีคิงปัน เกี่ยวเข้าก๋านเปิ้นก๋านเขาก็จ้วยกั๋นพรั่งพร้อม สำเร็จเสร็จแล้วเก็บเข้าเอาเฟือง นานอกนาเมืองสำเร็จแล้วเจ้า ตั้งผลผลิตละไปยังเม็ดเข้า เปิ้นเก็บเข้าใส่เล้า เก็บเข้าใส่เยียะ บ่ว่าตรงใต้ก็บ่ว่าตรงเหนือ เก็บเข้าใส่เยียะใส่ลูนว่าอั้น ก็อย่าแก้ไขปั๋นละในวันนี้แล้ว หลังออกพรรษาเป๋นเวลา 1 เดือน ว่าจิบอกไฟเจียนมันยังเลียนเข้าบ้าน เปิ้นอย่าดากฐินกั๋นไปอย่างนั้น บ่ว่าเมืองแป้เมืองน่านจังหวัดอันใด กฐินนาการละกฐินตันใจ๋ ปี้น้องคนไทยทำบุญว่าอั้น จักป๋งจักปันว่าได้บุญพร่ำพร้อม ก๋านตานกฐินมีหลายอย่างเหมือนกั๋น ก็อย่าใค่หื้อฟังต๋ามตี้จ๋ำได้ ว่าอย่างตี้นึ่งว่าเน่อนายต้านไทย ต๋ามตี้ผมจ๋ำได้ จุนกฐินแถมกำ จะเอิ้นปากตักว่าแต๊ตักนักนำ จุนกฐินแถมกำ ว่าอี้ต๋ามประเพณีมีมาอย่างนั้น เดี๋ยวก่อน ไล่กำก่อน กฐินมีหลายอย่างเนาะ มีจุลกฐินนะครับ หรือกฐินตันใจ๋นะครับ เยียะในวันเดียว สองก็เป๋นมหากฐินนะ มีเจ้าภาพเก๊า แล้วก็มารวมกั๋นแหมหลายคน เป๋นมหากฐินหรือกฐินสามัคคีนะครับ อย่างตี้สามคือกฐินหลวง แล้วก็กฐินพระราชทานเนาะ ไล่ก่อนนะครับ เอา เปลี่ยนทำนองครับ ทำนองรับแลงครับเน่อ ก๋านตานกฐินมีหลายอย่างตวยกั๋น สาลีคิงปันเน่อเจ้า ว่าอย่างตี้นึ่งจุลกฐิน ในวันนั้นเล่า ป้อเจ้าแม่เจ้าละเปิ้นได้ทำมา จุลกฐินเป๋นกฐินตันใจ๋ เยียะรีบเร็วไว ว่าอั้นวันเดียวกั๋นในวันนั้นเล่า มาเจ๊ายามงายตึงบ่หื้อได้ขวาย แม่ญิงหนอนายปากั๋นเก็บฝ้าย เอามาอัดมาอีดมาปั่น ต้านไทยกะเจ้าจีดอกได้เอามาต๋ำมาตอ มาตำมาตอเป๋นฝ้ายเป๋นผืน เปิ้นเอามาเติงเป๋นผ้าย้อมเข้ามินตานจุน กฐินละวันเดียวเต้านั้น ตอผ้าผืนใหญ่ ตอผ้าผืนหลวง จัดเป๋นกระบวนใหญ่บ่ใจ้น้อย บริวารกฐินมาหลายปันหลายร้อย ตึงบ่มองต๋ามก้อยยะกั๋นวันเดียว เอากั๋นเป๋นกั๋นเป๋นก้อนเป๋นเกี่ยว เหมือนไก่เล้าเดียวตึงบ่มีฝาคัน ได้มากิ๋นมาตานวันพูกมาเจ๊า กฐินอย่างตี้สองเป๋นมหากฐิน ตึงป้อจายแม่ญิงตกดาแต่งห้าง บริวารกฐินมีหลายมากล้ำ มีเจ้าภาพเก๊าเน่อใน ศรัทธาปี้น้องมากปวงหลวงหลาย เต้าขุนมูลนายก็ปี้น้องเจ้าบ้านร่วมสาธุก๋านบริวารเหล่านั้น ของตานกฐินแต่ตักนักนำ อัฐบริขารมากหลายเน่อเจ้า ตังบาตรตังวีตังสะหลีไม้เต้า น้ำต้นน้ำเต้าจ้อน้อยตุงใจ๋ ตังวีตังบาตรอัฐบริขาร เครื่องบริวารเงินหลายบ่ใจ้น้อย คนมานักเหมือนปอยสีดำม้อยม่วนลำ กฐินอย่างตี้สามกฐินพระราชทาน จักสาธุก๋านเน่อเจ้า พระเจ้าอยู่หัวตานหมางนั้นเล่า บ่หื้อได้หมองหม่นเศร้ากฐินพระราชทาน กฐินพระราชทานหรือกฐินหลวง จัดเป๋นขบวนใหญ่บ่ใจ้น้อย สีปังดำม้อยในวันครั้งนี้ บ่เต้าแต่นั้นตานวัดพระอารามหลวง จัดเป๋นขบวนเปิ้นได้แต่งได้ยอง ผู้แทนพระองค์ปากั๋นพร่ำพร้อม ได้ตกแต่งยองไปเป๋นองค์แตน อย่าไปจิหังต่อ อย่าไปหล่อหังแตน ตึงบ่ได้กิ๋นแหน่งทำบุญใจ๊ใจ๋ ตานเป๋นปัจจัยในปางเมื่อนี้ อานิสงส์กฐินมีหลายก็มีนัก มี 80 กับอานิสงส์ ก็อย่านำตั๋วต๋นสู่โลกไปนา แม่หวังเป๋นดีอยู่ใต้ลุ่มฟ้า ป้อหวังน้อมหน้าอยู่แก่เมืองคน เหมือนเฮาหว่านพืชย่อมได้กิ๋นผล เป๋นทรัพย์ปาทนปกหัวงำเก๊า บุญเต้าดอยเต้าเขาเน่อเจ้าปี้น้อง โอ้ ซอกกั๋นมาจัดนักจัดหลายนะครับ เวลามันเต้าใดแล้วนั่น ปั๊ดเต๊อะ เป๋นซาวปู้นแล้วเนาะ นะครับ มาหื้อบ่าดีเอาเต้าอี้ก่อนนะครับ ซอลาเลยแล้วกั๋นนะครับ จ จะขอขอบคุณตี้กรุณเมตตา ลูกนกลูกกาจั้งซอสมัครเล่น ว่าไม้ห้ากำบ่หนีหนังเจือกเข็น จั้งซอสมัครเล่นละบ่าน้อยสานอิน จะขอขอบคุณว่าปี้น้องตังหลาย ตังหญิงตังจายมากหลาย ร่วมโตยกิ๋นโตยตานโตย จั้งซอจั้งจอย ช่องตางยูทูบแอวฟินแชนแนล ก็ไปผ่อแต้วแต้วยูทูบผมหนอ ไปผ่อจ้อยซออินสานบ้านซอ ก้อมก็ปายใบว่าจั้งใค่ปายจ้อ จั้งซอบ้านซอไปผ่อนออนไลน์ ช่องตางติ๊กต็อกว่าแต๊ตักนักหลาย ชิ้นล่องน่านหนอนาย ไปผ่อกั๋นได้ม่วนอกม่วนใจ๋เน่อเจ้าปี้น้อง ตังเพจเฟซบุ๊กอันนี้ก็เหมือนกั๋น สลีคิงปันก็ไปผ่อกั๋นได้ ลงคลิปสั้นๆ คลิปยาว ต้านไท้เจิญปี้เอื้อยปี้อ้ายก็ไปผ่อไปจม ขอลาก่อนแล้วป้อสร้อยคอหง โอเค ตกลงกึ๊ดกำก็บ่ได้มาฮ้อนอกตกใจ๋เหมือนไฟไหม้แจ้งจาง สองนิ้วครับ เถิงกะเถิงเวลาก็อย่าได้อำลาปี้น้อง คนมาผ่อซอมานั่งซอยืนซ่อง ขอลาปี้น้อง ผมอยากกลับหลังหัน กำซอ กำจ้อยบ่หื้อหมองต่ำ ก้อยมาดลสดแถมกำ กำเจ้าเหยกำ ตั้งใจ๋ฟังอย่าขอบคุณเหียก่อน วันนี้บ่ตาวันหน้าปะกั๋นว่าสลีคิงปัน ว่าอัน จ่างจ้อยจ่างซออินสานน้องจัน มาฮ่ำวันนี้จะลาก่อน ลาไปวันนี้บ่ตาเจ้าแม่กงสายไหม กำซออันใดตี้มันผิดพลาดเสียว่าอั้น สวัสดีครับ ขอขอบพระคุณเป็นอย่างสูงครับ สวัสดีครับ